އައްސަލާމު ޢަލައިކުމް. ސަރުކާރުގެ ވުޒާރާތަކާ އަދި ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ އިސް ވެރިންގެ ހާއްސަ އިންޓަވިއުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާ ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު އިދުހާމް ނައީމް. މި ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ހާއްސަކޮށްލަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއަށް. އާރްޑީސީއާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިބޭފުޅުންނާ ހިއްސާކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މި ޕްރޮގްރާމްގަ އާރްޑީސީއާ ގުޅޭ މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ ބްރިގޭޑިއަރ ޖެނެރަލް ރިޓަޔަރޑް އަލީ ޒުހޭރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެން ޕްރޮގްރާމަށް. މަރުޙަބާ. އެންމެ ފުރަތަމަ ހަމަ ސަރުކާރުގެ ގިނަ މި މަޝްރޫއުތަކަކާ ހަވާލުވެވަޑައިގެން މި ހުންނެވި ބޭފުޅެއް. އެއީ އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރގެ މަގާމުގަ ހުންނެވުމަކީ ހަމަ މި ވަރަށް ގިނަ މަޝްރޫއުތަކެއް މިހާރު މިވަނީ އާރްޑީސީއާ ހަވާލުކޮށްފަ. އެހެން ހަމަ މި ކުންފުނިން މިވަގުތު އެންމެ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކަކީ ކޮބައިތޯ؟ އާދެ، އާރްޑީސީގަ ކޯ ޕްރޮޖެކްޓްސްއަކާ އަދި އިތުރު ނިއު އިނިޝިއޭޓިވް ޕްރޮޖެކްޓްސްއަކެއް މި ގެންދަނީ ކުރިއަށް. އޭގެ ތެރޭގަ ހަމަ ދެބައި ވެސް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ޖެހޭ. ކޯ ޕްރޮޖެކްޓަކީ ކުރިން ހަވާލު ކުރެވިފަ ހުރި ރޯޑުގެ ޕްރޮޖެކްޓްސް، މަގުތައް ހެދުމުގެ ރަށްރަށުގެ ޕްރޮޖެކްޓްސް. މިހާރުވެސް މަގުތައް ހެދުމުގެ 27 ރަށެއްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާނެ. އެ ހަމަ މަގުގެ ބޭނުންވާ ހުރިހާ މަސައްކަތެއް އެދަނީ ކުރިއަށް ގެންދަމުން. އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ހަވާލުވެފަ އެބަހުރި އިތުރު އެހެން ނިއު އިނިޝިއޭޓިވް ޕްރޮޖެކްޓްސްގެ ތެރެއިން ވަރަށް ގިނަ ޕްރޮޖެކްޓްސްއަކީ ހާއްސަ ގޮތެއްގަ މިހާރު ޕޮލިސް ސްޓޭޝަންސްތަކާ އަދި އޭގެ އިތުރަށް އެބަހުރި އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓްސް އަދި އޭގެ އިތުރަށް ހުއްޓިފަ ހުރި ބައެއް ސަރުކާރުގެ ޕްރޮޖެކްޓްސްތައް ކުރިއަށް ގެންދިއުމަށް ސްކޫލް ފަދަ ކަންތައް ޕްރޮޖެކްޓްސް، ދަނޑު ހެދުމުގެ ޕްރޮޖެކްޓްސްއަކާ އަދި ހޮސްޕިޓަލްސް، ސްކޫލްސްތައް މިކަހަލަ ޕްރޮޖެކްޓްސްތައް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ބޮޑަށް ފޯކަސް މިކުރަނީ ދެ ދާއިރާއަކުން. ހަމަ ދެނީ މިހާރު ހަމަ ކުރިއަށް ދާނެ މަގު ހެދުމުގެ ކަންތައްތައް ވެސް. އޭގެ އިތުރުން އަޅުގަނޑުމެން މިހާރު ރާވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ ދަށުން އެ ކޮންމެ މިއަހަރު ނިންމަން ޖެހޭ ބައެއް ޕްރޮޖެކްޓްސްތައް އެބަހުރި. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް ކަމެއްގަ ދަނީ ޕޮލިސް ސްޓޭޝަންތައް އެޅުމާ އަދި އޭގެ އިތުރަށް އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓް ކަންތައްތައް ކުރުން އެންމެ ބޮޑަށް އިސްކަމެއް ދީގެން ދަނީ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ކަނޑައަޅާފަ ހުރި ބައެއް ދަނޑުތައް ހަދާ ދަނޑުތައް ވެސް ހުޅުވުމަށް މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ. މިއީ މިއަހަރު ނިންމަން ޖެހޭ ޕްރޮޖެކްޓް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފަ ހުރި ޕްރޮޖެކްޓްސް އިނގޭތޯ. ތި ވިދާޅުވި ގޮތަށް ހަމަ ވަރަށް ގިނަ މަޝްރޫއުތަކެއްގެ މަސައްކަތްތައް ހަމަ ކުރިއަށް ގެންދަން އެބަ ޖެހޭ. ދެން މި ފަދަ ބޮޑު މަސައްކަތެއް ކުރިއަށް ދާއިރުގަ އިންސާނީ ވަސީލަތަކީ މި ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ؟ މި ކުންފުނީގެ މިވަގުތު އެބަހުރިތޯ މި އިންސާނީ ވަސީލަތުގެ ގޮތުން ބަލާކަމުގަ ވާނަމަ، މިހާ ގިނަ ޕްރޮޖެކްޓްތައް އެއްފަހަރާ ކުރިއަށް ގެންދިއުމުގެ ގާބިލިއްޔަތުކަން؟ ގާބިލްކަން އަޅުގަނޑު މިދަނީ ހޯދަމުން. ރަނގަޅު އަޅުގަނޑުމެން ވަރަށް ގިނަ ޕްރޮޖެކްޓްގަ ހަދަމުން ދާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސްކިލްޑް، އަންސްކިލްޑް، ސެމީ ސްކިލްޑް ލޭބަރސް ބޭނުންވާނެ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މިނިސްޓްރީ އޮފް ފައިނޭންސާ ގުޅިގެން އަޅުގަނޑުމެން ބޭނުންވާ މީހުން އެބަ ހޯދަމުން ގެންދަން. ދެން އަޅުގަނޑުމެން ރޭވިފަ މި އޮންނަނީ އެ ރަށަކުން ފުރަތަމަ އެ ބޭނުންވާ ސްކިލްޑް ލޭބަރސް އެ ރަށަކުން ލިބޭތޯ. އެ ދިވެހިންނަށް ވަޒީފާ ދިނުމަކީ ވެސް މިއަދުގެ ސަރުކާރުން ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ ކަމަކަށް ވާތީވެ، އެފަދަ ގާބިލް ބޭފުޅުން ތިބެވިއްޔާ އެ ރަށަކުން އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ލިބޭތޯ. ނެތް ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރާނީ ބޭރު ފަރާތްތައް ގެނެސްގެން. އަޅުގަނޑު ވަރަށް ގިނަ ރަށްރަށުގަ ހަމަ ލިބޭ އިނގޭތޯ ދެންނެވިހެން ވަރަށް އަނެއް މަސައްކަތްތެރިން އެބަ ތިބި ރަށްރަށުގަ. އެހެންވީމަ ރަށްރަށުން އެ މަސައްކަތްތެރިން ނަގައިގެން ކަންތައްތައް ކުރަން ހަމަ ސްކިލްޑް ވަރަށް ހަމަ އަދި ސްކިލްޑް ލޭބަރސް އެބަ ތިބޭ. އަދި އޭގެ ސެމީ ސްކިލްޑް މީހުން އެބަ ތިބޭ. އޭގެ ތެރޭގަ އަޅުގަނޑު ދަންނަވަންޏާ ވަޑާން ކުރާ މީހުންނާ، ޓައިލްސްމަންނާ، އުވަ ޖަހާ މީހުން، ސިމެންތި ޖަހާ މީހުންނާ، މި ހަމަ ރަށްރަށުން ހަމަ ވަރަށް ގިނަ ލިބޭ ފަރާތްތަކެއް. އެހެންވީމަ ފަރާތްތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ ކޮންމެ ރަށަކުން ވެސް އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ އެ ރަށަކުން އެކަމަށް ޤާބިލް ބޭފުޅުން ހޯދައިގެން އެތަނެއްގެ މަސައްކަތް ކުރަމުން ގެންދިއުން. އޭގެ ތެރެއިން ނުލިބިއްޖިއްޔާ އަޅުގަނޑުމެން އިތުރު ތަނަށް މީހުން ގެނެސްގެން މަސައްކަތް ކުރަން ކުންފުނީގަ ތިބި ގާބިލް މީހުން ވެސް އެކަމުގަ ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަނީ އިނގޭތޯ. މި ސަރުކާރު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރުގަ ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ ބައިވަރު މަޝްރޫއުތަކެއް ހުރި މަޑުޖެހިފަ. އާރްޑީސީ ހަވާލުކޮށްފަ ހުރި ބައެއް މަޝްރޫއުތައް ވެސް ހަމަ މަޑުޖެހިފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. ދެން ރައީސް، ވަރަށް ގިނަ ރައްޔިތުންގެ ކަންބޮޑުވުމެއް މި މަޝްރޫއުތައް ކުރިއަށް ނުގެންގޮސް މި މަޑުޖެހިފަ އޮތުމަކީ އެއީ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ބޮޑު މި ތަސައްވުރެއް މި މަޝްރޫއުތައް ވެސް މި ނުހުއްޓި ކުރިއަށް ގެންދެވުމަކީ. ދެން އާރްޑީސީގެ މިހާރު ހުރި މަޝްރޫއުތަކުގެ ތެރެއިން މިގޮތަށް މި ސަރުކާރު އައިއިރުގަ މަޑުޖެހިފަ ހުރި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ކިހާވަރެއްގެ އިސްކަމެއް އެބަ ދެއްވަންތޯ އަދި މިކަމަށް ކިހާވަރެއްގެ މަސައްކަތްތަކެއް އެބަ ކުރެވޭތޯ؟ އާދެ، އަޅުގަނޑުމެން ހަވާލުވިއިރު ހަމަ ހުރިހާ މަޝްރޫއުތަކެއް ވެސް ހުރީ ހުއްޓިފަ. އެތަންތަނަށް ބޭނުންވާ މެޓީރިއަލްސް ވެސް ނެތިފަ. އެހެންމަ ފުރަތަމަ ހަވާލުވުމަށްފަހު އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ހަމަ އެ މަސައްކަތްތައް ފައްޓައިގަތުމަށް، މަސައްކަތްތައް ފެށި ކުރިއަށް ގެންދިއުމަށް. އެ މަސައްކަތްތައް ފެށި ބައެއް މަސައްކަތްތައް ވެސް މިހާރު ވަނީ ނިމިފަ، ތަންތަން ހަވާލުވެސް ކުރެވިފަވަނީ. އޭގެ އިތުރުން ހަމަ މި ހުއްޓިފަ ހުރި ހުރިހާ މަޝްރޫއެއް އަޅުގަނޑުމެން ވަނީ މަގުހެދުމުގެ ހުރިހާ މަޝްރޫއެއް ފައްޓާ ކުރިއަށް ގެންދަމުން ދަނީ. މިދިޔަ އަހަރު އަޅުގަނޑުމެން ފެއްޓި ބައެއް މަސައްކަތް މަޑު ޖެހުނު. އެހެންނަމަވެސް މިހާރު އަނެއްކާވެސް އަޅުގަނޑުމެން އަލުން އަނެއްކާ ފަށައިގެން ކުރިއަށް މި ގެންދަނީ. އޭގެ ގޮތުން އަޅުގަނޑުމެން ވަރަށް ބޮޑު މެޓީރިއަލްސް ރިކުއަރމަންޓްސްތަކެއް ވަރަށް ބޮޑު. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް އެންމެ ލޮޖިސްޓިކް ވަރަށް ހައި ބަރޑްނެއް އޮވޭ. އެހެންމަ ލޮޖިސްޓިކާ އެކުގަ އަޅުގަނޑުމެން އެތަންތަނަށް މެޓީރިއަލް ފޮނުވުމާ އެކަންތައްތައް ކުރުމަކީ އެންމެ ބޮޑު އެއް ގޮންޖެހުން. އެހެންނަމަވެސް އެ ދަނީ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދަނީ. އޭގެ އިތުރަށް ބައެއް ރަށްރަށަކީ ކުރިން ފައްޓާފަ ހުރި، ހިންގާފަ ހުރި ރަށްރަށަކީ އެ ޒާތުގަ އަލުން އަނެއްކާވެސް އަޅުގަނޑުމެން އަލުން މަސައްކަތް ކުރަންޖެހިފަ ހުރި ރަށްރަށް. އެހެން އެކަހަލަ ކުދި މި އުނދަގޫތަކެއް ދިމާވެފަ މިހިރީ. ކުރިން މަސައްކަތް ނިމިފަ ނުވަތަ ވަކިވަރެއް ނިންމާފަ ހުރި ރަށްރަށް ވެސް އަޅުގަނޑު ބަލިއިރު އަލުން އަނެއްކާވެސް އެ ޒާތުގެ އެންމެ ރަނގަޅަށް ނުނިންމާ ހުރުމުގެ ސަބަބުން އަލުން އަޅުގަނޑުމެން ވަނީ މަސައްކަތް ފެއްޓިގެން ކުރިއަށް ގެންދަން. މީގެ އިތުރުން ބައެއް ރަށްރަށަކީ ކުރީގަ ސަބް ކޮންޓްރެކްޓް ދީފަ ހުރި ރަށްރަށް. އެ ރަށްރަށުގަ ވެސް ހަވާލުވެފަ ތިއްބެވި ކުންފުނިތަކުން އެ މަސައްކަތް ކުރިއަށް ނުގޮސްގެން އަޅުގަނޑުމެން އަނެއްކާ އަލުން އާރްޑީސީގެ މުވައްޒަފުން އަރުވައިގެން މަސައްކަތް ކުރަން ޖެހިފަ ހުރި ރަށްރަށް ވެސް އެބަހުރި. އެހެން އެ ރަށްރަށުގަ ވެސް އަޅުގަނޑު މި ދަނީ ހަމަ ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ އަމާޒަކީ އެ ރަށްރަށުގަ ވެސް މިއަހަރު ނިމުމުގެ ކުރިން އަޅުގަނޑުމެން ނިންމާ ހަވާލުކުރުން. އަސްލު ވަރަށް ބޮޑު ގިނަ ރަށްރަށުގަ މިހާރު ވަނީ 90%އާ ހަމައަށް އަޅުގަނޑުމެން މަސައްކަތްކޮށް ނިންމިފަ. ދެން އެ މަސައްކަތް އަޅުގަނޑުމެން އެ ޒާތުގެ ރޭވުންތެރިކަމާއެކު ކުރިއަށް ގެންގޮއްސި އަޅުގަނޑުމެން ނިންމާލެވޭނެ މަސައްކަތްތައް އިނގޭތޯ. އަނެއްކާވެސް ހަމަ މި ސަރުކާރުގެ ފެށުމާ ހަމައަށް އަޅުގަނޑު ޖެހިލާނަން. މި ސަރުކާރު ވެރިކަމަށް ހަވާލުވި އިރުގަ މި ފާހަގަކުރެވުނު ބައެއް ކަންތައްތައް މީގެ ކުރިން އާރްޑީސީގެ މެނޭޖްމަންޓުގެ ބައެއް އިސް ފަރާތްތަކަށް ކޮރަޕްޝަންގެ ވަރަށް ގިނަ ތުހުމަތުތަކެއް ކުރެވުނު. އާރްޑީސީގެ ތެރޭގަ ވެސް ކޮރަޕްޝަންގެ ކަންތައްތައް ހުރި ކަމަށް ވަރަށް ގިނަ ފަރާތްތަކުން ހަމަ ތުހުމަތު ކުރައްވަމުން ގެންދެވި ކަމަށް ފާހަގަކޮށްލެވޭ. މި ސަރުކާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ހަމަ ކޮންމެ ޕޯޑިއަމެއްގަ ވެސް ހަމަ ވިދާޅުވަމުން ގެންދަވަނީ މި ސަރުކާރުން މި ކޮރަޕްޝަނަށް އެއްވެސް ފުރުސަތެއް ނުދެއްވާނެ ކަމަށް. އަދި މި ސަރުކާރުގެ ތެރޭގެ ސަރުކާރު ކުންފުނިތަކާ ވުޒާރާތަކުގެ ވެސް ކޮރަޕްޝަން ނައްތާލުމަށްޓަކާ ދެފުށް ފެންނަ ނިޒާމްތަކެއް ގާއިމްކުރެއްވުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ ކަމަށް އެމަނިކުފާނު ވެސް ގެންދަވަނީ ހަމަ ވިދާޅުވަމުން. އާރްޑީސީގެ ތެރެއިން މި އާ މެނޭޖްމަންޓް މިހާރު ހަވާލުވެވަޑައިގެން މި އުޅުއްވާއިރުގަ ކޮބާތޯ އާރްޑީސީގެ ތެރެއިން ކޮރަޕްޝަން ނައްތާލުމަށްޓަކާ ނޫނީ ހަމަ އެ ކޮރަޕްޝަނަށް މަގުފަހިވެދާނެ އެއްވެސް ކަމެއް މިހާރު މި ފެނިގެން ދާނެތޯ؟ އަޅުގަނޑު މަސައްކަތް ފުރަތަމަ ދުވަހުން ފެށިގެން މަސައްކަތް ކުރި ދިޔައީ އެ ނަޒާހަތްތެރި ކުންފުންޏަކަށް ހެދުމަށް މަސައްކަތްތައް ކުރަމުން މިދަނީ. ޕްރޮޕަރ ގަވަނިން މެކޭނިޒަމެއް ގެނައުމަށް މަސައްކަތް ކުރަމުން. ކޯޕަރޭޓް ގަވަނިން މެކޭނިޒަމެއް. ފުރަތަމަ އަޅުގަނޑު މަސައްކަތް ކުރަން ފެށީ އެ އެންމެ ރަނގަޅު ގޮތެއް ހެދޭނީ ކޮން ގޮތަކަށްތޯ ބަލާ ކަންތައް ކުރަމުން ދިޔައީ. އެހެން އަޅުގަނޑުމެން މި ކޮރަޕްޝަން މި ފުރަތަމަ މި ފެއްޓިގެން މި އަންނަނީ ޕްރޮކިއުމަންޓް ދާއިރާއަކަށް ވީމަ، ޕްރޮކިއުމަންޓް ދާއިރާ ރަނގަޅުކޮށް، އެ ފުރިހަމަ ނިޒާމެއްގެ ދަށުން ކުރިއަށް ގެންދަން މަސައްކަތް ފެށި. އޭގެ ތެރޭގަ ލޮޖިސްޓިކް ބައި، އިންވެންޓްރީ ބައި، މި ހުރިހާ ދިމާލަކަށް ވެސް އަޅުގަނޑުމެން އަމާޒުކޮށްގެން މަސައްކަތް ކުރީ އޭތި އެންމެ ފުރިހަމަ ގޮތުގަ ގެންދިއުމަށްޓަކާ. އަޅުގަނޑުމެން ފުރަތަމަ އެޅި ފިޔަވަޅަކީ އަޅުގަނޑުމެންގެ ކޮބާތޯ އަސްލު މާކެޓްގަ ބައެއް ޕްރޮކިއު ކުރާއިރު ނުވަތަ ބައެއް މި އުޅަނދު ފަހަރު ނުވަތަ މެޝިނަރީސް ހަޔަ ކުރާއިރު ހުރި ރޭޓްތަކަކީ. އެ މާކެޓް ރޭޓަށް އަޅުގަނޑުމެން އޭތި ފުރަތަމަ ބަދަލު ކުރަން ފެށީ. އެ މާކެޓް ރޭޓަށް ބަދަލު ކޮށްގެން މާކެޓް ރޭޓުގަ ހުންނަ އަގަށް ކުއްޔަށް އެއްޗެހި ނަގާ ނުވަތަ ޕްރޮކިއު ކުރަން ފެށީ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންކުރިން އެސްޓީއޯ. އެސްޓީއޯއަކީ ސަރުކާރުގެ އަދި އަނެއް ކުންފުންޏަކަށް ވުމާއެކު އެސްޓީއޯގެ ރޭޓްސްއަކަށް އޭތި ފެއްތިގެން، އެސްޓީއޯ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޔުޓިލައިޒް ކުރިން އަޅުގަނޑުމެން އެއްޗެހި ގެނައުމަށް. އެހެންމަ މީ އަޅުގަނޑުމެން ފުރަތަމަ އަޅަން ފެށި ފިޔަވަޅެއް. ދެވަނަ ފިޔަވަޅަކަށް އަޅުގަނޑު މަސައްކަތް ކުރީ ތަނުގެ އޮނިގަނޑަށް ގެންނަން ޖެހޭ ބަދަލު ގެނައުން. މީ އަސްލު ނަޒާހަތްތެރި ބައި ކުރިއަށް ގެންދިއުމަށްޓަކާ. އެ ޗެކް އެންޑް ބެލެންސް މެކޭނިޒަމެއް މި އެންނަން މި ޖެހެނީ. އެހެން އެ ޗެކް އެންޑް ބެލެންސް ކުރެވޭނީ އޮނިގަނޑަށް ކޮންމެސް ވަރަކަށް ބަދަލުތަކެއް ގެނެސް. އެހެން ޕީސީބީން ފާސް ކުރެވިގެން ފިނޭންސް މިނިސްޓްރީގެ ހުއްދައާއެކު އަޅުގަނޑު މިހާރު ވަނީ އޮނިގަނޑަށް ބަދަލު ގެނައުމުގެ މަރުހަލާތައް ފެށިފަ އަސްލު އިނގޭތޯ. ފުރިހަމަ ވާތީގެ އޭތި އެ މަރުހަލާ އޭތި އާ އޮނިގަނޑަށް ރުޖޫޢަވުމުގެ ބައި މިހާރު މިދަނީ ކުރިއަށް. ދާއިރު އެ ދެންނެވިހެން އެ ގަވަނިން މެކޭނިޒަމް އޭގެ ތެރެއަށް ލާ، ޒިންމާވާންޖެހޭ ފަރާތްތަކެއް ބަލާ، އަދި އޭގެ އިތުރަށް ކޮންމެ މެޓީރިއަލްއެއް ގަންނައިރު ތިން ހަތަރު ފަރާތެއް ހުންނަން ޖެހޭނެ ޒިންމާވާ. އެހެންމަ އެއީ ޗެކް އެންޑް ބެލެންސް، އެއީ އެއްފަރާތުން ގަތަސް އަނެއް ފަރާތުން އޭތި ހަވާލުވެސް، ހަވާލުވެ އަދި ބޭނުންކުރާ ފަރާތަކަށް ވެސް ފަހި. ހަމަ ތިން ނުވަތަ ހަތަރު ފަރާތެއް އިންނާނެ އެއަށް ޒިންމާވެގެން އެ ކަންތައްތައް ކުރެވޭނެ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ފުރިހަމަ ބީއޯއެމް ހެދިގެން އެ ބީއޯއެމްއާ އެއްކޮށް އަޅުގަނޑުމެން އެއްޗެހި ޕްރޮކިއޯ ކުރެވެން ޖެހޭނެ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ބޮޑަށް ފަށައިގެން މިދާ ކަންތައްތަކަކީ އިނގޭތޯ. މީގެ ކުރިން ހަމަ ފާހަގަކުރެވުނު އެއް ކަންތައްތަކެއް ބައެއް ކުންފުނިތަކުން ހަމަ މި މަގު ހެދުމާ އަދި އެނޫންވެސް މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރުގަ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ވެފަ އޮތް ކަމެއް މިވެސް މި ކޮލިޓީގެ މައްސަލަތައް ދިމާވުމަކީ. މަގު ހެދުމުގަވެސް ހަމަ ކޮލިޓީގެ ބައެއް މައްސަލަތައް ދިމާވެގެން މަގުތައް ހަލާކުވުމާ އެފަދަ ބައެއް ކަންތައްތައް ދިމާވާކަން ހަމަ ރައްޔިތުން ފާހަގަކޮށް އެކަމާ ކަންބޮޑުވުން ފާޅުކުރައްވާ. ކޮބާތޯ އާރްޑީސީން މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގަ މިހާރު ކޮލިޓީ ރަނގަޅު ކުރުމަށްޓަކާ ތިބޭފުޅުން އަޅުއްވާ ފިޔަވަޅުތަކަކީ؟ އާދެ، އާރްޑީސީއަށް ވެސް ހަމަ ތި ދިމާވެފަ މި ވަނީ އެއްތޯ. އެ ކޮލިޓީ އެޝުއަރެންސް ވަރަށް ބޮޑަށް ދަށްކޮށް ބައެއް ކަންތައްތައް ވެފަ ހުރި. އަޅުގަނޑު ކުރިން ދެންނެވިހެން ހަމަ ބައެއް މަސައްކަތްތައް ނިންމާފަ ބަލާލާއިރުވެސް ބައެއް ކަންތައްތައް ހުރީ އޭގެ ޒާތުގަ ހުންނަންވާ ގޮތް ނޫން ގޮތްގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެ ކެޕޭސިޓީ އިތުރުކޮށްގެން އަޅުގަނޑުމެންނަށް އެ ފުރިހަމަ ކުރެވޭނެ. އޭގެ އިތުރޭގެ ކޮލިޓީ އެޝުއަރ ކުރުމަށްޓަކާ ވަކި ބަޔަކު އެބަ ތިބެންޖެހޭ އެކަން ކުރުމަށް. އެހެންވީމަ އެއީ މިހާރު އާ އޮނިގަނޑުގަ ކޮލިޓީ ކަން ނިންމާއިރު، ކޮލިޓީ އެޝުއަރ ކުރާނެ ވަކި ޓީމެއް އިންނާނެ، ވަކި އިންޖިނިއަރިން ޓީމެއް އިނދެގެން އެ ކަންތައްތައް ކުރެވެމުން ގެންދާނެ. އެހެންވީމަ އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން އިންޖިނިއަރިންގެ ދާއިރާ އިންޖިނިއަރުން ވެސް އެ ވަކި ހުދޫދުތަކެއް ތެރޭ ބަލާ އެ ކަންތައްތައް ކުރެވޭނެ މެކޭނިޒަމެއް ގާއިމް ކުރެވުމުގެ ފެށިފަ މި ވަނީ. ދެން އެ ގާއިމް ކުރުމާއެކު އެ ގެންނަ މެޓީރިއަލްއާ އެ ގެންނަ އެއްޗިއްސަކީ އެންމެ ފުރިހަމަ ކޮލިޓީގެ އެއްޗެއްތޯ ބެލުން މުހިންމު ކަމެއް. އޭގެ އިތުރަށް ކޮންސްޓްރަކްޝަން މިނިސްޓްރީން ވެސް އެބަ ބައްލަވާ އެ ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑުމެން އެކަންޏެއް ނޫން. ހަމަ އަޅުގަނޑުމެން ގެންނަ މެޓީރިއަލްއެއްގެ އޭތި އެޕްރޫވަލް އެބަ ހޯދަން އެބަޖެހޭ ކޮންސްޓްރަކްޝަން މިނިސްޓްރީން ވެސް. އެހެންވީމަ ގެންނަ މެޓީރިއަލް ނުވަތަ ގަންނަން ނުވަތަ ބޭރުން އޯޑަރުކޮށް ގެންނަ މެޓީރިއަލްއަކީ އޭގެ ޒާތުގަ އެންމެ ރަނގަޅުކޮށް ހުންނަ، އެ ދީފަ އިންނަ ސްޕެކާ އެއްކޮށް ހުންނަ މެޓީރިއަލްއަކަށް ވާން އެބަޖެހޭ. އަޅުގަނޑު ދެންނެވިހެން ކުރިން އަޅުގަނޑުމެން އޮނިގަނޑަށް މިގެންނަ ބަދަލުގަ މި ހުރިހާ ޒިންމާއެއް އެބަ ނަގަން އެބަޖެހޭ އިންވެންޓްރީ ޑިޕާޓްމަންޓް. އޭގެ އިތުރަށް ހަމަ މި ޕްރޮޖެކްޓް ޑިޕާޓްމަންޓް ވެސް ހަމަ އެ ޒިންމާ އެބަ ނަގަން ޖެހޭ. ހަމަ ތިން ހަތަރު ފަރާތެއް އިންނާނެ ކޮލިޓީ އެއީ ބޭނުންވާ ކޮލިޓީގަތޯ އެ ގެނެސްފަ ހުރީ، ގެންނަންވާ ގޮތަކަށްތޯ އެ ގެނެސްފަ ހުރީ. އެހެންވީމަ އެއީ އަސްލު މިހާރު މި ކޮލިޓީ އެޝުއަރެންސަށް އަޅުގަނޑު މަސައްކަތް ކުރާ. މަސައްކަތެއް ނިމުމަށް ފަހުގަ ނުވަތަ ނިމެމުން ދާއިރު އިތުރަށް އުފެދިގެން އަންނަ ކޮލިޓީ ޑިޕާޓްމަންޓުން، އެޝުއަރެންސް ޑިޕާޓްމަންޓުން ގޮސް އެބަ އިންޖިނިއަރުން ޗެކް ކުރަން ޖެހޭ އަޅުގަނޑުމެންނަށް އެއީ ކަނޑައެޅިފަ އޮތް މިންގަނޑަށްތޯ ކަންތައް މަސައްކަތްތައް ކުރިއަށް ގެންގޮސް ވަނީ، ކުރިއަށް ގެންދަނީ. އެއީ އަސްލު. އަދި ވިދާޅުވެއްޖެ މި އިންސާނީ ވަސީލަތްތައް އަދި ހަމަ ކުންފުންޏަށް ބޭނުންވާ ވަރަށް ނުލިބި ހުރިކަން ފާހަގަކުރައްވާފައި. ދެން އާރްޑީސީ މި ކުރިއަށް ގެންދާ ބައެއް މަސައްކަތްތައް ލަސްވާ ސަބަބެއް ގޮތުގަ ސަރުކާރުން ވެސް ފާހަގަކުރައްވާފައި އެބަވޭ. އެކަށީގެންވާ ވަސީލަތްތައް ނެތުން އެއީ ވަރަށް ބޮޑު އެއް ސަބަބު ކަމަށް. މި ވަސީލަތްތައް ހަމަކުރުމަށް ނޫނިޔާމު އެކަންތައްތައް ހައްލު ކުރުމަށް ކޮބާތޯ މިހާރު އާރްޑީސީން ކުރައްވަމުން ގެންދަވާ މަސައްކަތަކީ؟ ފުރަތަމަ އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ އިންސާނީ ވަސީލަތްތައް އެންމެ ރަނގަޅު ގޮތުގަ ކުރެވޭތޯ. އަޅުގަނޑު މިދަނީ ނެޝަނަލް ޔުނިވަރސިޓީއާއެކު ވެސް މަޝްވަރާ ކުރެވި ކުރިއަށް ގެންދަމުންދަނީ ޕްރޮގްރާމްތައް ހިންގުމުން. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން އެހެން ޔުނިވަރސިޓީތަކާއެކު ވެސް މަޝްވަރާ ކުރެވެން އަޅުގަނޑުމެންގެ މުވައްޒިފުންގެ ކުރިއެރުމާ މުވައްޒިފުން އެކަމަށް ޤާބިލް ބަޔަކަށް ހެދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމުގެ މަސައްކަތްތައް. އެއީ އެހެން އިންސާނީ ވަސީލަތްތައް ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ އޭގެ ޒާތުގަ އެކަމަށް ހުންނަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު މިހާރު ރެކްރޫޓް ކުރަމުން ދާއިރު އެބަ އިނދޭ ދެއްތޯ ވަރަށް ބޮޑަށް ޕީސީބީގެ އެބަ އިނދޭ ގައިޑްލައިންސްތަކެއް. އެ ގައިޑްލައިންސްތަކާ އެއްކޮށްވާ ގޮތުގެ މަތިން އަޅުގަނޑު އެބަޖެހޭ މީހުން ރެކްރޫޓް ކުރެވިގެން އަންނަ. އެންމެ ރެކްރޫޓްމަންޓް ހާއްސަ ގޮތެއްގަ އިންޖިނިއަރިން ފީލްޑްގަ މަސައްކަތް ކުރާ ފަރާތްތަކާ، ސްކިލް ލޭބަރސް ފުރާއިރު އެބަޖެހޭ އެބަ އެނގެން އެ ސްކިލް މީހުންތޯ ނުވަތަ ނޫންތޯ. އެއީ ގިނަ ފަހަރަށް އަންނަ ފަރާތްތަކުގަ ވެސް އެ ހުންނައިރު އެ އަޅުގަނޑުމެން އިންނޭ ޕްރޮބޭޝަން 3 މަންތްސް ނުވަތަ 6 މަންތްސް ޕްރޮބޭޝަން. އެ ޕްރޮބޭޝަން ޕީރިއަޑުގަ އެ ފަރާތްތަކުގެ އެފަދަ ނެތްކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެން ޖެހޭނީ އެނޫން އެހެން މަގާމަކަށް އެމީހުން ބަދަލުކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ ކޮލިޓީ އެޝުއަރެންސާ އަދި އޭގެ އިތުރަށް އެ ބަރާބަރަށް އެކަމަށް ގާބިލް މީހުންތޯ އެކަމުގެ މަސައްކަތް ކުރަމުން ގެންދަނީ. އެއަށް ވަރަށް ބޮޑަށް ފްރޭމްވޯކަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދަނީ. އެއީ އެއްބައި އަޅުގަނޑު އިންސާނީ ވަސީލަތްތަކީ އަޅުގަނޑުމެން އެންމެ ބޮޑު ރައުސުލްމާލު ކަމަށް ދެކިގެން އެކަމެއް ރަނގަޅު ކުރުވާގެން އަޅުގަނޑުމެންނަށް އަސްލު ރަނގަޅު ކޮލިޓީ ޕްރޮޑަކްޓެއް ރައްޔިތުންނަށް ދެވޭނީ. ދެވަނަ ކަމަކަށް އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ ސަރުކާރާ ގުޅިގެން މިނިސްޓްރީ އޮފް ފައިނޭންސާ ގުޅިގެން އަޅުގަނޑަށް ބޭނުންވާ އިތުރު ވަސީލަތްތައް ހޯދުމުގެ މަސައްކަތް މިހާރުވެސް ކުރިޔަށް އެބަ ދޭ. އެހެންވެއްޖެ އަޅުގަނޑުމެން އެ ވަސީލަތްތައް އަޅުގަނޑުމެންނަށް ލިބިއްޖެ ކަމަށްވެއްޖެ މިހާރަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ކުރި މަސައްކަތުގެ ސްޕީޑް ހަލުވިވެގެން ކުރިޔަށްދާ. މެޖޯރިޓީ މެޝިނަރީސް އަޅުގަނޑުމެން އަތުގަ ހުރީ އަޅުގަނޑުމެން ކުއްޔަށް ނަގާ މެޝިނަރީސް. ދެވަނަ ފަހަރަށް މި ކުއްޔަށް ލިބޭ މެޝިނަރީސްއަކީ އޭގެ ޒާތުގެ އެންމެ ރަނގަޅަށް ފަންކްޝަން ނުކުރާ އެއްޗެހިތަކެއް. ދެން އިނގިލައްވާނެ ހުންނަ މެޝިނަރީސްތަކުގެ ހާލަތާ އެއްޗެހި. އެހެންވީމަ އެ މެޝިނަރީސްތައް އެ ހާލަތުން އަލުން އަނބުރާ ގެނުމަކީ ވަރަށް ބޮޑު ހަރަދެއް ކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ ކޮލިޓީ ޕްރޮޑަކްޓެއް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް އެ ކޮލިޓީ މެޝިނަރީސް އަޅުގަނޑުމެން އަތުގަ ހުރެގެން ކަންތައްތައް ކުރިޔަށް ގެންދޭ. އެހެންވީމަ އެ މަސައްކަތް އެބަ ދޭ ކުރިޔަށް. އަޅުގަނޑު އުއްމީދަކީ ﷲ އިރާދަފުޅާއެކުގަ އަޅުގަނޑުމެން މި އަހަރު ނިމޭއިރު އަޅުގަނޑުމެން އަތުގަ އަޅުގަނޑުމެންނަށް ބޭނުންވާ މެޝިނަރީސް ހުރުން. އެކަމަށް މިނިސްޓްރީ އޮފް ފައިނޭންސުން ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދެއްވާ، ސަރުކާރަށް މަސައްކަތް ކޮށްދެއްވާ، ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ ބެއްލެވުމުގެ ދަށުން މި ކަންތައްތައް ކުރިއަށް އެބަ ގެންދެވާ އިނގޭތޯ. މި ބިނާވެހި ޕްރޮގްރާމަކީ މީ ހަމަ އާރްޑީސީން ކުރިއަށް ގެންދާ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް ކަމަށް ފާހަގަކޮށްލެވޭ. ކިހިނެއްތޯ މި ޕްރޮގްރާމްގެ މަސައްކަތްތައް މިހާރު ކުރިއަށް ދަނީ؟ ބިނާވެހި ޕްރޮގްރާމް އަޅުގަނޑު މިހާރު އެބަ ހިންގަން ތިންވަނަ ބެޗް އޭގެ ތެރޭގަ. އަޅުގަނޑު މިހާރު މިދިޔަ އަހަރާ ގުޅިގެން އަޅުގަނޑުމެން ދެ ބެޗު ނިންމާލެވިފަ ވަނީ. އެ 6 މަސް ދުވަހުގެ މުއްދަތަކަށް ހިންގާ ބެޗެއް. ފުރަތަމަ ބެޗުގަ 11 ދަރިވަރުން އަޅުގަނޑުމެންނާ ބައިވެރިވި. ދެވަނަ ބެޗުގަ ހަ ދަރިވަރުން، މިހާރު ގެންދަވާއިރު އެބަ ގެންދޭ ފަސް ދަރިވަރަކު އަޅުގަނޑުމެންނާއެކު އެ މަސައްކަތް ކުރަމުން ގެންދޭ. އަޅުގަނޑުމެންނަށް އެލަވަންސެއް ދީގެން އެބޭފުޅުން މަސައްކަތް ކުރަމުން ގެންދަނީ. އެހެންވީމަ މީ ވެސް ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް އަޅުގަނޑުމެން މިނިސްޓްރީއާ ގުޅިގެން ކުރިއަށް ގެންދާ. މީގެ ތެރޭގަ އަޅުގަނޑު އަދި އޭގެ އިތުރަށް އަޅުގަނޑު އެބަ ގެންދަން ދަސްވާރު ޕްރޮގްރާމް ވެސް. އެއީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހިންގާ ޕްރޮގްރާމްތަކެއް. އޭގެ ތެރޭ ރަށްރަށުގަ ވެސް އެބަ ތިބި އަޅުގަނޑުމެންގެ މުވައްޒަފުން ގޮތުގަ ނުކުޅެދުންތެރިކަން ތިއްބަވާ ފަރާތްތައް މަސައްކަތް ކުރަމުން ދަނީ. އެހެން މިހާރު އެބަ އަޅުގަނޑުމެން ހިންގަން އޭގެ އެއް ބެޗް އަޅުގަނޑުމެން ހިންގާފި. އޭގެ ތެރޭގަ ބައެއް ބޭފުޅުން އެބަ އަޅުގަނޑުމެން ދާއިމީ މުވައްޒަފުން ވެސް ބަދަލު ކުރުވުން މަސައްކަތް ކުރަމުން. އެހެންވީމަ އެ ދެ ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ވަރަށް ދަންނަވަން އެބަ ހިންގަން. އަޅުގަނޑުމެން ގޮތުވެއްޖިޔާ އަޅުގަނޑުމެންނަކީ ވަރަށް ބޮޑަށް ސްކިލް ލޭބަރސް އަށް ދިމާވެއްޖާ މީގެ ތެރޭގަ ވަރަށް ގިނަ ދަރިވަރުން އެބައާދޭ އެއަށް ކޮންމެހެން ވެސް މަސައްކަތް ކުރަން ބޭނުންވާ ދަރިވަރުން ތެރޭގަ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ އެބަދޭތޯ އިންޖިނިއަރިންގެ ޒަރީއާއިން އަޅުގަނޑުމެން ބޭނުންވޭ. މިހާރު ފެނާ ނަރުދަމާ ވެސް އަޅަމުން މަސައްކަތް ކުރަމުން ދާ އެއަށް ބޭނުންވާ ރޯޑް އިންޖިނިއަރިން ވެސް ދާއިރާ އަޅުގަނޑުމެން ބޭނުންވޭ. އާކިޓެކްޗަރުން އެބަ ބޭނުންވޭ. އޭގެ އިތުރަށް ޕްރޮޕަރ ކާޕެންޓަރުން އެބަ ބޭނުންވޭ. އިލެކްޓްރީޝަނުން ބޭނުންވޭ. ވަރަށް ފުރޭ މަލްޓި ދާއިރާއެއް އާރްޑީސީގެ އެބައި ކުރިއަށް ދާން. މި ދާއިރާ ހަމަ ބޭނުންވާ ގާބިލް ބޭފުޅުން، ގާބިލްކަން ހޯދުމަށްޓަކާ ބޭނުންވާ ބޭފުޅުން އަޅުގަނޑުމެން ފުރުސަތު ދެމުން މި ގެންދަނީ. އެހެންވީމަ ސާނަވީ ތައުލީމް ނިންމާފަ މަތީ ސާނަވީއަށް ދިއުމުގެ ކުރީގަ އެކުދިން އެބަ އެތާ މަސައްކަތް ކުރޭ. ނުވަތަ މަތީ ސާނަވީ ނިންމާފަ އިތުރަށް ހަޔަރ އެޑިއުކޭޝަނަށް ދިއުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ތެރެއިން ކުދިން މަސައްކަތް ކުރޭ. އޭގެ ތެރެއިން އަޅުގަނޑު މަސައްކަތް ކުރަނީ އެކުދިންނަށް އަޅުގަނޑުމެން ފުރުސަތު ދޭނަމޭ އެ ގޮތަށް އެ ތައުލީމް ހާސިލްކޮށްގެން އަންނަ ފަރާތަކަށް ވަޒީފާ ހަމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ފަހިކޮށްދޭނެ ކަމުގެ އަޅުގަނޑުމެން ބުނަނީ. ދެން އަނެއްހެން ދަންނަވާ ކަމަށްވެއްޖިއްޔާ ވަރަށް ބައިވަރު އަޅުގަނޑު މިއޮތީ މުޅި ރާއްޖޭގަ ފެތުރިފަ. އާލިފުން ފެށިގެން އައްޑުއާ ހަމަޔަށް މިއޮތީ ފެތުރިފަ. އޭރު މި ތަންތަނުގަ މަސައްކަތް ކުރުމަށް ވަރަށް ގާބިލް މީހުން އެބަ ބޭނުންވޭ. ހާއްސަ ގޮތެއްގަ އިންޖިނިއަރިން ފީލްޑްގަ މީހުން ބޭނުންވޭ. އަދި ރޯޑް އިންޖިނިއަރިންއަކީ އަދި ވަކި ތަފާތު އިންޖިނިއަރިން. މީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މުހިއްމު ކަމެއް ދީގެން ކުރަން. އަދި އިތުރަށް އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ކުރުމަށް މި ދެންނެވިހެން ސްކޫލްތައް ހެދުމާ، ހޮސްޕިޓަލްތައް އެޅުމާ، މީވެސް ވަކި ފަންނެއްގެ ވަކި ގޮތްތަކެއް ކަންތައްތަކެއް ކުރަން ޖެހޭ. މި ފަންނުގެ ފަން ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަށް މިހާރު އާރްޑީސީއަށް ހަމަ ވަރަށް މުހިއްމު ކަމަށް ދަންނަވަން، ވަރަށް މުހިއްމު. އަޅުގަނޑުމެން މިހާރު ދަންނަވާ ކަމަށް ވެއްޖިއްޔާ 109 ޕްރޮޖެކްޓް މި ދެން ނިއު އިނީޝިއޭޓިވް ޕްރޮޖެކްޓް ތެރެއިން އެބަ ސޮއި ކުރެވިފަ ވަނީ. އޭގެ ތެރެއިން އަޅުގަނޑު މިހާރު ދަންނަވާ ކަމަށް ވެއްޖިއްޔާ ގާތްގަނޑަކަށް ދަންނަވާ 40 68 ޕްރޮޖެކްޓެއްގެ މަސައްކަތް މޮބިލައިޒް ކުރުމުގެ މަސައްކަތް މިދަނީ ކުރިއަށް. ދާއިރު 28 ޕްރޮޖެކްޓްގެ މަސައްކަތް މިހާރު އެބަ ކުރިއަށް ދޭ. އެއީ ރޯޑުގެ އިތުރަށް، ރޯޑުގެ 27 ޕްރޮޖެކްޓް އެބަ ކުރިއަށް ގެންދޭ. މި ވަރަށް ބޮޑަށް ސްޓްރެޗް ވެފަ އަދި ވަރަށް ބޮޑަށް އަޅުގަނޑު މިދަނީ ރާއްޖޭގެ ހުރިހާ ދިމާލެއްގަ ޑިޕްލޮއި ވެގެން މިދަނީ. މިކަންތައްތައް ކުރަމުން ދާއިރު މި ބޭފުޅުން ހާއްސަ ގޮތެއްގަ ސާނަވީ ނިންމާފަ ނުވަތަ އިލްމީ ގާބިލްކަން ލިއްބަވާ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް މުހިއްމު. އަޅުގަނޑުމެންނާ އެކު ކުރިއަށް ގެންދިއުން އިނގޭތޯ. މި ޕްރޮގްރާމްތަކަކީ އަސްލު ދަންނަވަންޏާ އާރްޑީސީއަށް ވަރަށް މުހިއްމު ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންދިއުމުގެ އިނގޭތޯ. ކޮންމެ ކުންފުންޏެއްގެ ވެސް ހުންނާނެ ކޮންމެ އަހަރަކަށް އެ އަހަރަކަށް އެ ކުންފުންޏަކުން ކަނޑައަޅާ ޓާގެޓްތަކެއް. ކޮބާތޯ އާރްޑީސީން މި އަހަރަށް ކަނޑައަޅާފަވާ ޓާގެޓްތަކަކީ އަދި ޓާގެޓްތައް ހާސިލުވާނެ ކަމުގެ ކިހާވަރެއްގެ އުއްމީދެއް އެބައޮތްތޯ؟ އަޅުގަނޑުމެން މިއަހަރު އަޅުގަނޑު ޓާގެޓަކީ މިހާރު ރޯޑް ހާއްސަގޮތެއް މަގު ހެދުމުގެ 10 ރަށުގެ މަގު އެއްކޮށް ނިންމާލުން. އެއީ މިހާރު ދަންނަވަންޏާ 90%، 80% ނިމިފަ ހުރި ރަށްރަށް އެބަހުރި. އެހެން އަޅުގަނޑުމެން އިތުރަށް މި ވާ ގާބިލް ކުރުމަށްޓަކާ ނުވަތަ އަޅުގަނޑުމެން ކެޕޭސިޓީ މިހާރު މި ބިލްޑް ކުރަމުންދާ ގޮތަށް ބިލްޑް ވެއްޖެކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި 10 ރަށުގަ އަޅުގަނޑުމެން މި ޓާގެޓް ހާސިލްވެގެން ދާނެ. އޭގެ އިތުރަށް މިހާރު ނިއު އިނިޝިއޭޓް ޕްރޮޖެކްޓްގެ ދަށުން ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފަ އެބަހުރި މިހާރު ނިންމަންޖެހޭ ވަރަށް ބައިވަރު ޕްރޮޖެކްޓްސް. އެހެންވީމަ އެ ޕްރޮޖެކްޓްތައް އެ ހާއްސަގޮތެއްގަ ޕޮލިސް ޕޯސްޓްތައް، ދަނޑުގެ މަސައްކަތް ނިންމުން، އަދި އިތުރަށް އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓް ތަންތަނުގެ ދެންނެވޭ ކުނި ކޮށިތައް އެޅުމުގެ މަސައްކަތް. މި ޕްރޮޖެކްޓްތަކަކީ މިހާރު އަޅުގަނޑުމެން ނިންމަންޖެހޭ ޕްރޮޖެކްޓް. އެހެންވީމަ އެ ޕްރޮޖެކްޓްތައް ﷲ ލަފާކޮށް އަޅުގަނޑުމެން މި ދަނީ ހަމަ ނިންމާން މަސައްކަތް ކުރަމުން. އެހެންވީމަ މި ޕްރޮޖެކްޓް ނިމިގެން ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. އެހެން ނަމަވެސް، ކަންތައްތައް އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ބީދައިން މަސައްކަތްކޮށް ރަނގަޅަށް މީތި މެނޭޖްކޮށްގެން، އޯގަނައިޒްކޮށްގެން ގެންދެވިއްޖިއްޔާ ހަމަ ނިންމޭނެ އިނގޭތޯ. ކޮބާތޯ އެމްޑީގެ ހައިސިއްޔަތުން ކުރިއަށް އޮތް އަހަރުތަކަށް އާރްޑީސީއާ މެދު ދެކެވޭ ތަސައްވުރަކީ؟ އާރްޑީސީ އަޅުގަނޑު އަބަދުވެސް ދެކެނީ އާރްޑީސީއަކީ ވަރަށް މުހިއްމު އަދި ރައްޔިތުން ގަބޫލުކުރާ ކުންފުންޏަކަށް ބަދަލުވެގެން. އެ އަޅުގަނޑުމެންގެ މޮޓޯއަކީ. އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ރައްޔިތުން ބަލައިގަންނަ ކުންފުންޏަކަށް އާރްޑީސީ ހެދުމަށްޓަކާ. އޭގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން އެބަ ޖެހޭ ކުރަން. އަޅުގަނޑު މިހާ މިދަނީ އަޅުގަނޑުމެންގެ ކުރިމަގު ކަންތައް ވާނެ ގޮތުގެ ތާވަލްތަކެއް ކަނޑައެޅި އޭގެ ޕްލޭންތަކެއް ހެދިގެން މިދަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ގެންދާ މަސައްކަތް ކުރިއަށް ގެންދާ ކަމަށް ވެއްޖިއްޔާ، އެއަށް ރުޖޫޢަވަމުން ދާ ކަމަށް ވެއްޖިއްޔާ، ރައްޔިތުން އެންމެ ފުރިހަމަ ގޮތަށް ގަބޫލުކުރާ ކުންފުންޏަކަށް އަޅުގަނޑުމެން ހެދޭނެ. އެއީ ކޮންމެވެސް މަސައްކަތް ވަގުތުން ނިންމަން އެބަޖެހޭ ގަޑިއަށް. މަސައްކަތުގެ ކޮލިޓީ އެބަ ހުންނަން އެބަޖެހޭ. ނަޒާހަތްތެރި ކުންފުންޏަކަށް ވާން އެބަޖެހޭ. ގާބިލް ބަޔަކު ތިބި ކުންފުންޏަކަށް ވާން ޖެހޭ. މީ އަޅުގަނޑުމެން މިދާ މިސްރާބަކީ. މިސްރާބަކީ އަޅުގަނޑުމެން ކަނޑައެޅިފަ މިހާރު ވާނެ އަޅުގަނޑުމެންގެ މިދެންނެވި ބައި 5 އަހަރުގެ ތަސައްވަރެއް ލިޔެފަ، އެ މަގުޗާޓު ހެދިފަ، އެ މަގުޗާޓާ އެއްގޮތަށް މި ދަނީ އަޅުގަނޑުމެން. ކޮންމެ ދުވަހަކީ ވެސް އެ މަގުޗާޓަށް ހާސިލްވުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ ދުވަހެއް. އެހެންވީމަ އެ ހާސިލްވުމުގަ އަޅުގަނޑުމެންނަށް ހަމަ ހާސިލް އެބައޮތް ވަރަށް މުހިއްމު އުއްމީދެއް. އަދި އޭގެ އިތުރަށް ދިވެހި ރައްޔިތުން މި ކުންފުންޏަކާ މެދު އިތުބާރު ކުރާ ކުންފުންޏަކަށް މި ކުންފުނި ވެގެން ދާނެ ކަމުގެ ވަރަށް އިތުބާރު އެބައިން. އެއީ އަޅުގަނޑުގެ އަމާޒަކީ ވެސް. އެ ވާސިލުވުމަށްޓަކާ އަޅުގަނޑު މިދަނީ މަސައްކަތް ކުރަމުން. ނިންމާލުމުގެ ކުރިން އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމެއް؟ އާދެ، އަޅުގަނޑު ދެންނެވިހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދުރާލާ ރާވާގެން ކަންތައްތަކެއް މި ކުރަމުން ދަނީ. އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ އަޅުގަނޑުމެންގެ ކުރާ މަސައްކަތަކީ ރައްޔިތުން ގަބޫލުކުރާ މަސައްކަތަކަށް ވެގެން ދާނެ ކަމުގަ. އަޅުގަނޑުމެން މިހާރު އަމާޒު ހިފާފަ މިހިރީ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފަވާ ޓާގެޓަށް އަޅުގަނޑުމެން މި ދެއްވާފަ ހުރި މަސައްކަތްތައް އެންމެ ޒާތުގަ އެގޮތަށް ކުރިއަށް ގެންދިއުން. އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފަ ހުރި މިންތަކެއްވެސް، އިންތަކެއްވެސް އެ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދެފުށް ފެންނަ ގޮތަކަށް ކަނޑައަޅުއްވާފަ މިއޮތީ. ނިންމަން ޖެހޭ ތާރީހު ވެސް އެބައި، ކަން ކުރިއަށް ގެންދަން ޖެހޭ ތާރީހު. އެހެން ވަރަށް ބޮޑު މަސްއޫލިއްޔަތަކާއެކު މި ކުރަނީ، ވަރަށް ބޮޑު ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. އެހެން އެ ދުވަހާ އެ ގަޑިއަށް އެ ނިންމުމަށް ކުރަންޖެހޭ މަސައްކަތް ﷲ ރާފާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަމޭ. ސަރުކާރުގެ މި ކަނޑައަޅުއްވާފަވާ ގައިޑްލައިންއާ އެކުގަ ސަރުކާރުން މިކަން ރައްޔިތުންނަށް މި ދެއްވަން ބޭނުންފުޅުވާ އިންފްރާސްޓްރަކްޗަރ ކަންތައްތައް އަދި މި ނިންމަމުން ކަނޑައަޅުއްވާ ކަންތައްތައް އާރްޑީސީގެ ފުރިހަމަ އެއްބާރުލުމާއެކުގަ އާރްޑީސީގެ މުވައްޒަފުން މިކަމަށް ހަމަ މަސައްކަތް ކުރާނެ. ވަރަށް ރަނގަޅު ގާބިލް ޓީމެއް މިހާރު މަސައްކަތް ކުރަމުން ދަނީ. އަދި ކުރިން ޓީމުތައް ވެސް ހުރިހާ މުވައްޒަފުން ވެސް މިދަނީ މި އަމާޒު ހާސިލް ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން އިނގޭތޯ. އެހެންވީމަ ހަމަ ވަރަށް އުޖާލާ ދުވަސްކޮޅެއް އޮތްކަމަށް އަޅުގަނޑަށް ފެންނަނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެން ޕްރޮގްރާމަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ބެލުންތެރިންނަށް އާރްޑީސީއާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.